혀를 고주파로 크기를 줄인다거나 아니면 혀를 잘라내거나. 물론 이제 코골이와 수면무호흡증을 같이 치료해야 되는 게 원칙이기 때문에 코골이만 치료한다는 것은 사실 조금 어려운데, 그래서 저희가 항상 기준을 나눌 때 수면무호흡증이 중등도 이상, 그러니까 무호흡 저호흡 지수 15 이상인 경우에는 양압기가 일단 베스트, 이제 추천이 되는 치료법인데, 양압기를 쓰면 코를 안 골아요. 그러니까 무호흡 지수 자체도 100이었든 100, 110이었던 무호흡 지수도 양압기를 사용하면 5 이하로 내려가니까요. 당연히 코는 안 골죠. 근데 양압기 자체에 적응을 하는 게 어려울 수 있는 거고, 아니면 수면무호흡증이 심하면 노내려하고 수면무호흡증이 심하지 않다면, 그러니까 뭐 15 이하의 경증의 수면무호흡증이거나 아니면 무호흡증은 없고 코골이만 있다면 그건 양압기의 적응증 자체가 안 돼요. 그러니까 양압기를 쓸 이유가 없는 거죠. 그런 상황에서라면 이제 그 기도의 구조를 개선하기 위한 치료를 하게 되는데, 그 중에서 이제 부위별로 치료가 있는 거죠. 그래서 코 부분에서 막힘이 있는 경우라면 코 수술, 뭐 비중격 수술이나 아니면은 합의각계 고주파 축소술 같은 코 안에 공간을 넓히는 수술을 할 수 있는 거고요. 아니면 목젖 편도 부분에서 좁아진다면 거기에 대한 수술, 편도를 제거하거나 크기를 줄이고 목젖을 뭐 크기를 줄이거나 아니면 위로 올려 붙이는 이런 수술을 하게 되거나, 그런 것들이 이제 그 부위별로 맞춤 치료가 되는 거고요. 혀 뒤에 공간이 좁을 때 거기에 관여하는 게 아까 구강내 장치 혹은 기도확장 장치라고 부르는 장치인데, 그것도 수술을 할 수는 있어요. 수술을 해서 혀를 고주파로 크기를 줄인다거나 아니면 혀를 잘라내거나 아니면 턱을 앞으로 빼는 양악수술이라는 수술의 반대 버전, 양악수술은 안으로 넣는 거니까 앞으로 빼는 수술을 할 수 있는데, 그 수술들은 사실 일도 크고, 뭐 양악수술 같은 경우는 얼굴 모양도 바뀌는 거고 그건 정말 큰 수술이고, 혀 수술 같은 경우도 뭐 통증이나 무섭잖아요. 혀를 잘라낸다거나 혀에 뭐 고주파를 한다거나 이런 게. 근데 그 효과가 좀 제한적인 부분도 있기 때문에 잘 때만 끼는 그 장치죠. 그러니까 마우스피스 같은 장치를 써서 턱을 앞으로 빼주는 기도확장 장치를 쓸 수 있고, 그것도 효과가 있죠. 그래서 각각의 장단점이라기보다는 어디가 주 원인인지, 내 코골이의 원인이 코에 있는지 아니면 목젖 편도에 있는지 아니면 혀뒤가 좁아져 있는 거에 있는지에 따라서 각각의 치료법을 선택하기도 하고, 병합을 해서 하나 플러스 하나, 코수술 플러스 기도확장 장치 아니면 코수술 플러스 목젖 편도술 이런 식으로 하게 되고요. 그거를 이제 자세히 보기 위해서 하는 게 수면다원 검사 외에 필요하면 이제 수면 내시경 검사라 그래서 그 수면을 유도해서 그 내시경을 코로 넣어서, 불구경 내시경을 넣어서 안에 협착 부위를 보는 검사를 추가로 해서 협착 부위를 확인을 하고 거기에 맞는 맞춤형 치료를 시행하게 됩니다.